క్రీస్తునందు సహోదరులారా, మీరందరూ కూడా దేవుని కృపలో సంతోషంగా ఉన్నారని భావిస్తున్నాను. మొదటగా దేవుని నామానికి మహిమ కలుగును గాక. కెన్ యూ ట్రైన్ ఏ చైల్డ్ ఇన్ ద వే హీ షుడ్ గో? బాలుడు నడవలసిన త్రోవని వానికి నేర్పగలమా? ప్రతి తల్లిదండ్రులు కూడా తన బిడ్డలకి పేరు పెట్టుకునేటప్పుడు ఎంతో ఆలోచించి పెట్టుకుంటారు. ఒక తల్లిదండ్రులుగా మనము మన బిడ్డల్ని వారు నడవలసిన మార్గంలోని నడవడానికి దోహదపడగలదమా? వారిని తీర్చిదిద్దగలదమా? తీర్చిదిద్దగలదము. అది దేవుడి వల్ల సాధ్యం అవుతుంది అని మనం ఈరోజు నేర్చుకోబోతున్నాం. బిల్ ఒక యవనస్తుడు ఎంతో నిరుత్సాహపడిపోయాడు. ఇక ఈ జీవితం నాకొద్దు, ఈ జీవితాన్ని అంతం చేసుకుంటాను, ఇలాంటి బ్రతుకుతే ఏంటి, బ్రతకపోతే ఏంటి అని ఎంతో నిరుత్సాహపడిపోయాడు. అప్పటికి ఆ అబ్బాయి హై స్కూల్ చదువుతున్నాడు. స్కూల్ దగ్గరికి వెళ్ళాడు. స్కూల్లో ఒకరు ఓపెన్ చేసి మరి ఇక దృఢంగా నిశ్చయించుకున్నాడు. మరి ఇంటికి వెళ్ళి నిద్రమాతలు మింగి నేను చనిపోవాలి, ఇంక నేను ఎవరికి అవసరం లేదు, నేను లోకంలో ఉండను, నాకెవరో స్నేహితులు లేరు, ఈ లోకం నాకొద్దు అని నిర్ణయించుకొని ఆ లాకర్లోంచి కొన్ని పుస్తకాలు, 2 స్వెటర్లు, బేస్బాల్ ఆడే బ్యాటు, బాలు, గ్లౌజెస్, మరి ఒక చిన్న టేప్ రికార్డరు పట్టుకుని కష్టపడుతూ మెల్లిగా ఇంటికి వెళ్తున్నాడు. ఇన్ని సామాన్లు పట్టుకోవడం వల్ల ఈ బిల్ చేతిలోంచి కొన్ని పుస్తకాలు జారి పడిపోయి, అయ్యయ్యో పుస్తకాలు పడిపోయి అని మెల్లిగా కూర్చుని ఒక్కొక్క పుస్తకం ఏరుకుంటే మార్క్ అనే అబ్బాయి వచ్చి నేను సహాయం చేస్తాను నీకు అని అక్కడ కొన్ని పుస్తకాలు చేతితో పట్టుకుని, ఇన్ని నువ్వు మొయ్యలేవు కదా, నేను నీకు సహాయం చేస్తానని చెప్పి ఆ బిల్ తోటి మార్క్ మెల్లిగా ఇంటికి వెళ్ళడం జరిగింది. ఇంటికి వెళ్ళిన తర్వాత కొంచెంసేపు కూర్చోబెట్టి ఆ అబ్బాయికి బిల్లు మార్క్కి టీవీ చూపెట్టి, నువ్వేమన్నా తాగుతావా, హాట్ డ్రింక్ తాగుతావా, కూల్ డ్రింక్ తాగుతావా అని అడిగినప్పుడు నేను కూల్ డ్రింక్ తాగుతున్నప్పుడు కొంచెం కూల్ డ్రింక్ ఆ అబ్బాయికి ఇచ్చి ఇద్దరు కూడా కొంచెంసేపు నవ్వుకున్నారు, మాట్లాడుకున్న తర్వాత ప్రతిరోజు కూడా స్కూల్లోని అప్పుడప్పుడు కూడా మరి మార్క్ వచ్చి బిల్లుని కలుస్తూ ఉండేవాడు. అలా ఇద్దరు కూడా మంచి స్నేహితులు అయ్యారు. అలా హై స్కూల్ నుంచి జూనియర్ కాలేజ్ నుంచి కాలేజ్ లెవెల్లోకి వెళ్ళారు. అప్పుడు ఒక రోజు బిల్ మార్క్ దగ్గరికి వచ్చి, మార్క్, నా జీవితంలో నువ్వు గొప్ప మార్పు చేశావు, నేను అలనాడు నా పుస్తకాలు పడిపోయినప్పుడు నువ్వు సహాయం చేసావు కదా, ఆ సమయంలో చచ్చిపోవాలనుకున్నాను, కానీ నీ సహాయము, నీ ఫ్రెండ్షిప్ వల్ల నేను సంతోషంగా ఇంకా నేను జీవించాలనే ఆశ నాకు కలిగింది, నీ వల్ల నేను ఎంతో సంతోషంగా ఉంటున్నానని బిల్ మార్క్తో చెప్పాడు. నిజమే, మన జీవితంలో కూడా మనం చేయలేని సహాయం ఉండదు. చిన్న సహాయమే కదా అనుకుంటావు, చిన్న సహాయం అని కాదు, కానీ హృదయపూర్వకంగా ఏ సహాయం అయినా సరే నువ్వు చేసిన వాళ్ళ బహుశా ఆ చిన్న సహాయమే ఎంతోమంది జీవితాలను మారుతుంది. ఇదిగో, నువ్వు ఎంతోమందికి భోజనం పెట్టగలదు, నువ్వు ఎంతోమందికి బట్టలు ఇవ్వలేకపోవచ్చు, కనీసం ఒక వ్యక్తికి నువ్వు చలి కాసుకోవడానికి దుప్పటి ఇవ్వగలిగితే నువ్వు ఇచ్చిన వాళ్ళ అది ఎంతో సంతోషం. ఒక వ్యక్తికి నువ్వు భోజనం పెట్టిన వాళ్ళ ఆ జీవితమే మారిపోద్ది ఒకసారి. అలాగే మన జీవితాల్లో కూడా చిన్నదే కదా సహాయము, నేనేం చేయగలను సహాయము అని అనుకోకుండా మన చేతిన దక్కిన ప్రతి సహాయం అని చేసిన వాళ్ళ ఈ మార్క్ ఎట్టి రీతిగా బిల్లుకి సహాయం చేసి తన జీవిత విధానాన్ని మార్చేశాడు, ఒక ఆత్మ రక్షించాడు. అట్టి రీతిగానే ఒక చిరునవ్వు నీకు ఏ ఖరీదు చేయదు, కానీ ఒక చిరునవ్వు వల్ల ఎంతోమంది సంతోషపడతారు, ఎంతోమంది జీవితాలు మారే అవకాశం ఉంది. అడుగుతారు నీ దగ్గరికి వచ్చి, ఆ చిరునవ్వుకి కారణం ఏంటి? ఆ చిరునవ్వుకి నా యేసు కారణము, నా క్రైస్తవ విధానము కారణము, ఈ బైబిల్ కారణము, దేవుడిచ్చిన రక్షణ కారణము అని చెప్పిన వాళ్ళ ఆ సాక్ష్యము ఇతర జీవితాల్లోనూ కూడా గొప్ప వెలుతురు నింపుతుందేమో, అది ఎంతోమంది జీవితాలు మార్చే అవకాశం ఉంటుంది. కనుక చిన్నది అని ఎప్పుడు కూడా నిర్లక్ష్యం చేయకుండా చిన్న సహాయాన్ని కూడా హృదయపూర్వకంగా దేవుడు ఆ చిన్న సహాయాన్ని గొప్ప సాక్షిగా వాడుకోపోతున్నాడని మన జీవితంలో మరి ఏ చిన్న సహాయాన్ని కూడా మనం నిర్లక్ష్యం చేయకుండా ప్రతిదాన్ని కూడా చేజిక్కించుకుని దేవుడు సాక్షిగా జీవించడానికి దేవుడు మన సహాయం చేయను కాక. ప్రాసెసింగ్ ఆఫ్ ఫుడ్ బిఫోర్ గివింగ్. తినకముందు భోజనాన్ని తయారు చేయడం జరుగుతుంది. ఎవరు కూడా భోజనం అట్టి రీతిగా తినేరు, దాన్ని
ఉడకబెట్టడం, లేకపోతే తరగడం, తురుము చేయడం అనేక విధాలుగా దాన్ని తయారు చేసి అప్పుడు దాన్ని భోజన విధంగా తినడం జరుగుతుంది. మన జీవితంలో కూడా శారీరక సిద్ధాంతాలు, ఆత్మీయ సిద్ధాంతాలు, మానసిక సిద్ధాంతాలు ఇవన్నీ కూడా ఒక్కసారే మరి ఒక మనిషిలోని అవలంబించడం జరగదు. కానీ కొద్ది కొద్దిగా ప్రతిరోజు కూడా దాని మీద మనం ప్రయత్నించడం ద్వారా, దాన్ని ఆలోచనలో పెట్టడం ద్వారా, దాన్ని క్రమపద్ధత శిక్షణలో పెట్టడం ద్వారా అవి క్రమక్రమంగాని ఒక మనిషిలో స్థిరంగా అవటం జరుగుతుంది. ఎప్పుడైతే దేవుని యొక్క వాక్యాన్ని మనం స్వీకరించామో అది మనల్ని ఆత్మీయంగా, శారీరకంగా, మానసికంగా స్థిరపరిచి బలపరచడం జరుగుతుంది. ద వే ఈ షుడ్ గో, అతడు వెళ్ళవలసిన మార్గం. ప్రతి పిల్లవాడిలోని కూడా స్ట్రెంగ్స్ అండ్ వీక్నెసెస్ ఉంటాయి. అంటే బలాలు, బలహీనతలు కూడా ఉంటాయి. కొంతమంది పిల్లలు కొన్ని విషయాల్లోని బలంగా ఉంటారు, కొన్ని విషయాలు ఖచ్చితంగా చేస్తారు, కొన్నిట్లో బలహీనంగా ఉంటారు. వారు ఎంత ప్రయత్నించినప్పుడు కూడా పడిపోతూ ఉంటారు. ఎన్నిసార్లు వారికి చెప్పినా సరే వారు బుర్రకెక్కదు. కనుక పిల్లవాళ్ళలోని అతని శారీరక, మానసిక, ఆత్మీయ తలంతులు ఏమున్నాయో తల్లిదండ్రులుగా గ్రహించి ప్రార్థనాపూర్వకంగా ఆ తలంతుల్ని అభివృద్ధి చేయడానికి, పిల్లవాళ్ళు ఉన్న బలహీనతలను తగ్గింపజేయడానికి, లేకపోతే వాటిని మరి కరెక్ట్ చేయడానికి మనము దేవుని సహాయం తీసుకుని బిడ్డను ప్రోత్సహించాలి. ఎప్పుడూ కూడా పిల్లవాడు నువ్వు డాక్టర్వే అవ్వాలి, నువ్వు ఇంజనీర్వే అవ్వాలి, లేకపోతే నువ్వు ఇదే అవ్వాలని పట్టుకుని మన ఆలోచనలు, మన తలంపులు, లోకంలో చుట్టుపక్కల వారు తలంపులు బిడ్డ మీద రుద్దకూడదు. కానీ పిల్లవాడు యోచనలు చూసుకుని పిల్లవాడికి సరైన అవగాహన కలిగేలాగా ప్రోత్సహించి ఇష్టంగా వారు కష్టపడి చేయడానికి మనం సహకరించాలి. అంతేగాని మన యోచనలు మనం పిల్లవాడి మీద రుద్దడం కాదు, కానీ బాలుడు వెళ్ళవలసిన మార్గంలోని వెళ్ళడానికి మనం సహకరించాలని ఈ వాక్యం మనకి చెబుతుంది. వాట్ ఈస్ ద వే ఇన్ విచ్ హీ షుడ్ గో? పిల్లవాడు వెళ్ళవలసిన మార్గం ఏమిటి? చాలాసార్లు తల్లిదండ్రులుగా చాలా పెద్ద పొరపాటు చేస్తుంటాం. పక్కనోని చూపెట్టి వాడు బాగా చదువుకుంటున్నాడు రా, వాడు బాగా పరిగెడుతున్నాడు రా, వాడు డాక్టర్ అయిపోయాడు రా పిల్లవాడు, నువ్వు ఇంకా ఏమి చదువుతలేదేట్రా అని కించపరచకూడదు. చాలాసార్లు ఈ యోచన తల్లిదండ్రులకు ఉండదు. ఈరోజు ఎవరికో ఫస్ట్ ర్యాంక్ వచ్చింది, నీకు ఎందుకు ఫస్ట్ ర్యాంక్ రాలేదు అని పిల్లవాడిని ఒత్తిడి పెడుతుంటే 10వ తరగతిలోనే ఎంతోమంది ఆత్మహత్య చచ్చిపోతున్నారు. వాళ్ళకి ఇష్టం వచ్చింది వాళ్ళు చేయనీయకుండానే వారితో వీరితో పోలుస్తున్నాం. అది పెద్ద పొరపాటు అని మనం గ్రహించాలి. మనం చూసుకునే వాళ్ళ ఒక ఏనుగు, ఒక లెపర్డ్ చిరుతపులి, ఒక కోతి, ఒక చేప ఉంటే ఈ 4 గంటలకి మనం పరుగు పందాలు పెట్టి చిరుతపులే బాగా పరిగెడతాదని మనం ఫస్ట్ ర్యాంక్ ఇచ్చేసి దానికి చిరుతపులే బెస్ట్, ఉన్నాయన్నీ కూడా వేస్ట్ అని చెప్పగలదాం మనం? అలా చెబితే మన బుద్ధి పొరపాటు. అది బాగా బరువులెత్తే సామర్థ్యత ఏనుక్కుంది, బాగా పరిగెట్టే సామర్థ్యత చిరుతపులికుంది, బాగా కొమ్మలో చెట్లు ఎక్కే సామర్థ్యత కోతుకుంది, నీటిలో బాగా ఈదడానికి చాకచౌక్యం కలిగింది చేప. దేని తలంతో దానికుంది. ఏనుగుని తీసుకొచ్చి పరుగు పందెంలో నువ్వు పరిగెట్టంటే అది సాధ్యమవుతుందా? కనుక ఏ పిల్లవాడికి ఉండవలసిన తలంత ఆ పిల్లవాడికి ఉంది. దేవుడు ప్రత్యేకంగా ఆ పిల్లవాడికి ప్రత్యేకమైన బహుమానం ఇచ్చాడు కనుక అట్టి రీతిగా ఆ పిల్లవాడు వాడబడ్డానికి ఆ పిల్లవాడు ఆ దేవుడిచ్చిన తలంతులోని దేవుడు మహింపచ్చే విధంగానే మనం ప్రోత్సహించవలసిన అవసరం ఉంది. అంతేగాని మరి ఏనుగు తీసుకొచ్చి పరుగు పందెంలో పెట్టడం, లేకపోతే చేపను తీసుకొచ్చి ఒడ్డు మీద పడేసి నువ్వు పరిగెట్టు అంటంలోనే అర్థం లేదు, దాంట్లో జ్ఞానం లేదని మనం గ్రహించాలి. కనుక పిల్లవాడు వెళ్ళవలసిన మార్గంలో మనం వెళ్ళడానికి దోహదపడాలి. అంతేగాని పక్కనోడిని, ఈ పక్కనోడిని, ఆ పక్కనోడిని చూచి వాడు 6 అంకెలు సంపాదించాడు, వీడు పరుగు పందాల్లో పరిగెట్టాడు, వాడు స్విమ్మింగ్లో ఫస్ట్ వచ్చాడు అని అన్నీ పిల్లవాడి మీద రుద్ది
నువ్వు ఎందుకు ఇలా చేయలేకపోతున్నావు, నువ్వు దేనికి పనికొస్తావని పిల్లవాడిని ఒత్తిడి చేయడంలోని న్యాయం లేదు, ధర్మం లేదని ఈ సామెత చెబుతుంది. క్యాన్ యూ ట్రైన్ ఏ చైల్డ్ ఇన్ ద వే హీ షుడ్ గో? బాలుడు నడవలసిన త్రోవని వానికి నేర్పగలమా? ఖచ్చితంగా నేర్పగలదు. దేవుని యొక్క సహాయం తీసుకుని మనకిచ్చిన బాధ్యత సరిగ్గా నిర్వర్తించడానికి దేవుని కృప పొంది ప్రార్థనపూర్వకంగా ఇది సాధ్యమే. అందరూ కూడా కళ్ళు మూసుకున్నట్లయితే ప్రార్థన చేసుకుంది. మహాపరిశుద్ధుడా, జీవమగల దేవ, ఉన్నవాడు అనుకున్నవాడు, ఇదిగో బాలుడు వెళ్ళవలసిన మార్గంలోని నడిపించడానికి తగిన జ్ఞానము తల్లిదండ్రులకు ఇవ్వండి అయ్యా. ఇదిగో ఆ బిడ్డలను శరీరీతిగా పెంచడానికి మీ కృపా కనికరం చూపెట్టండి. ఇది కూడా ఎంతోమంది తలదీసి ఉన్నారయ్యా, వారందరినీ కూడా కనికరించండి అయ్యా. తగిన జ్ఞానం వారు దయచేయండి. ఇదిగో వారి చదువుల్లో మీరు తోడుగా ఉండండి, వారికి ఇచ్చిన బాధ్యతలు మీరు తోడుగా ఉండండి. వారు ఆత్మీయంగా దేజారిపోయిన యాళ్ళ వారు లేవనెత్తండి అయ్యా. ఇదిగో వారి శరీర రుగ్మతలతో బాధపడుచున్న యాళ్ళ సహాయం చేసే దేవుణ్ణి, స్వస్థపరిచే యెహోవా నేను సెలవిచ్చున్నావయ్యా. వారిని ముట్టి స్వస్థపరచుకుని బతుమాలకుంటున్నాం. ఇదిగో నీవు స్వస్థపరచలేని వ్యాధి ఏదీ లేదయ్యా. ఏదైతే డాక్టర్లకు అసాధ్యమో, ఏదైతే మనుషులకు అసాధ్యమో దానికి సాధ్యమని సెలవిచ్చున్నావయ్యా. ఇదిగో నువ్వు మాట సెలవుగా సమస్తము సాధ్యమైందయ్యా. నువ్వు మాట సెలవుగా లాజరే తిరిగి లేచాడయ్యా. మరి వారిని ముట్టి స్వస్థపరచని బతుమాలకుంటున్నాం. ఆర్థికంగా దిగజారిపోతుంటే వారికి ఆర్థిక సహాయం దయచేయండి అయ్యా. ఆత్మీయంగా దిగజారిపోతుంటే మీ పరిశుద్ధత్వ సహాయం వారు దయచేసి వారిని ఓదార్చండి అయ్యా. ఇదిగో ఈరోజు పిల్లవాడు వెళ్ళవలసిన మార్గంలోని వెళ్ళడానికి మరి అటు రీతిగా మా బిడ్డలకు మీ శిక్షణ ఇచ్చుకోవడానికి తగిన జ్ఞానాన్ని మాకు దయచేస్తారని ఆశపడుతూ మా జీవితాలు, మా కుటుంబాన్ని సంపూర్ణ విషయంలో సమర్పించుకుంటూ ఇదంతా యేసు అతిపరిచినప్పుడు బ్రతిమాలి అతింతు వేడుచున్నాం తండ్రి. ఆమేన్.